모델 126 1. 그 말을 그에게 하지 말걸. Je n'aurais pas dû lui dire ça. 2. 그를 믿지 말걸. 3. 그렇게 많은 돈을 투자하지 말걸. 4. 질문을 하지 말걸. 5. 늦게 출발하지 말걸. 5. 늦게 출발하지 말걸. 4. 늦게 출발하지 말걸. 5. 늦게 출발하지 말걸. 5. 늦게 출발. 제가 그 돈을 받을 수 있기를 바랍니다. 몇 개? 1,000 euros. 제가 못 한 번에 믿는 거에요. 그 돈을 유지한 것을 알 수 있기를 바랍니다.